మీరు 1980లో వచ్చేసరికి మీరు రాసిన 2 నవలలు రాజహంస కానీ సాగరి కానీ వాటిలో తేడా కనిపిస్తుంది. రాజహంసలో చాలా ధైర్యంగా ఉంటుంది, తను ఆ పిల్లను పెంచుకోవడం అనేది చాలా అసాధారణమైన విషయం. తన భర్త మొదటి సంబంధానికి సంబంధించిన పిల్లని. అక్కడ మీరు చాలా ఆధునిక యువతనే చూపించారు. అదే సాగరిలో కూడా అంతే, అంటే పనిచేసే చోట వచ్చే వేధింపులు మీద అంటే అవి అప్పటికి మీ ధోరణి మారిందా? అదే మార్చుకున్నాను. నేను కాలాన్ని బట్టి వెళ్ళకపోతే ఎలాగా, ఎప్పుడో 50 సంవత్సరాల కిందట ఉన్నట్టు స్త్రీలు ఎందుకు ఉండాలి, ధైర్యంగా బతకాలి. అది నేను తెలుసుకుని నా రచనల్లో ఆ మార్పులు నా అంతటి నేనే తీసుకొచ్చాను. అలా ఉండాలి కదా అని. ఎవరైనా అటువంటి జీవితాలు మీ చుట్టుపక్కల చూసారా ఏమైనా? ఇప్పుడు సాగరి లాంటి ఆ రోజుల్లో కొంచెం కష్టమే అది ఆ సబ్జెక్ట్ రాయడం. అందుకని మీరు పనిచేసే చోట వేధింపుల గురించి ఇప్పుడు చాలా మంది మాట్లాడతారు, అప్పుడు మాట్లాడేవాళ్ళు కారు. అందుకంటున్నా అప్పటికే నాకు బుద్ధి వచ్చిందనమాట. మీరు చూసినవి కావైతే మీకే వచ్చింది అంటే దినపత్రికల్లో చదువుతూ ఉంటాయి కదా, అది పత్రికల్లో దినపత్రికల్లో కొన్ని వార్తలు వస్తుంటే ఇలా జరుగుతోందా, నేను వెళ్ళి సమాజంలోకి వెళ్ళి తిరిగి చూడక్కర్లా. మనకి ఆ రోజుల్లో టీవీ లేకపోయినా పత్రికలు చాలు. దినపత్రికల్లో వచ్చే వార్తలు చూసి ఇలా ఉండకూడదు సమాజం అని ఎప్పుడైతే నేను తెలుసుకున్నానో అప్పుడు కొంచెం మార్పులు తీసుకొచ్చా. అది మనం కళ్ళారా చూసి ఉండకపోయినా ఇప్పుడు తెల్లారు లేచన్నో వింటున్నాం కదా, వినడాలు చుట్టూ వాళ్ళు చెప్పుకునేది పత్రికల్లో చదివేవి, అది దినపత్రికల్లో వార్తలు తెలుస్తూ ఉంటాయి కదా, అలా తెలిసి అయ్యో ఇలా ఉండకూడదు, ఇలా ఉండాలి. అది మీ కథల గురించి వస్తే మీకు ఒక పేరు పెట్టచ్చు అనిపించింది నాకు. ఏమిటది? ఆత్రేయని మనసు కవి అన్నట్టు మిమ్మల్ని మనసు కథకురాలనొచ్చు. మనసు చాలా ఎక్కువ వాడతారు మీ శీర్షికలు అన్నిట్లు, మూగ మనసుల దగ్గర మొదలుపెట్టి. కాబట్టి చాలా ఎక్కువగా మనసు అనేది వాడారు. మనిషికి మనసుకి మధ్య అలాంటి కథ శీర్షికత కూడా కథ ఉంది. కాబట్టి మనిషి మనసులోకి తొంగి చూడడం అనేది ఒక ప్రధానమైన లక్షణంగా నవలల్లో అంత కనిపించలేదు, నా కథల్లో కనిపించింది. దాని మీద ఏమైనా ఉందా? విస్తృతంగా రాయాలి కాబట్టి రకరకాల ఎక్కువ పాత్రలు ఉంటాయి నవల్లో, అందుకని అన్నీ చూపించలేం. కథ అయితే క్లుప్తంగా రాయాలి కదా, క్లుప్తంగా 8-9 పేజీల్లో రాసిన కథలో మనం ఒకే పాత్ర మీద ఎక్కువ రాస్తాం, అప్పుడు వాళ్ళని చూపించడం బాగా జరుగుతుంది. అదే నాకు కథలు రాయడమే ఇష్టం నిజానికి నవల కంటే. ఎందుకంటే క్లుప్తంగా రాసే కథలో మనం పాఠకులకి సందేశాన్ని ఇవ్వగలగాలి. ఊరికి చాటవార్తనలా రాసుకుపోయే సందేశం కాకుండా ఇలాగా క్లుప్తంగా రాసేవే కష్టం, అందులోనే అంత నిగూఢంగా రాయడం. ఎందుకంటే మీరు మనిషి మనసులో అనుకునేవన్నీ బయటకు చెప్పరు. దంపతుల మధ్య కూడా చాలా కథలు ఉన్నాయి ఇలాగా, అందరూ మనసులోనే పెట్టుకుంటారు, బయటికి మాట్లాడరు. ఆ బయటికి మాట్లాడుకోకపోవడం వల్ల వచ్చే నష్టాలు, అది నష్టాలేమో కానీ నా మనస్తత్వం అది, అందుకనే అనుకుంటా అలా వస్తుంది. ఎందుకంటే ఇప్పుడు నువ్వు ఎవరో 2-3 కలిసి మాట్లాడుకుంటాం, అందులో ఎవరో నన్ను ఏదో పొరపాటు తప్పుగా అర్థం చేసుకుని మాట అంటారు అనుకోండి, నేను ఇంటికి వచ్చాక అదే పనిగా అదే ఆలోచిస్తా, రాత్రంతా నిద్రపోను, వాళ్ళకి జవాబు చెప్పలేను. నిజంగా ఆ మనస్తత్వం నాది. అందుకనే ఏంటంటే అదే ప్రస్ఫుటిస్తోందేమో అనుకుంటా. ఇప్పుడు వెంటనే కొందరిని చూశాను, వెంటనే అప్పుడే వాళ్ళు రిటార్ట్ ఇచ్చేస్తారు, అంటారు. నేనేమో ఏమన్నా వీళ్ళు ఇలా తప్పుగా అర్థం చేసుకున్నారా అని ఇంకా నాలో నేను బాధపడ్డమే. దాంతో రాత్రి నిద్ర ఉండదు, దానివల్లే కొంచెం ఆరోగ్యం కూడా పాడవుతుంది. అదే మొన్న ఈ మధ్య ఒకళ్ళు ఎవరో అన్నారు, జరిగిపోయినవి నెగిటివ్వి ఏమి ఆలోచించకుండా ఉంటే మన ఆరోగ్యం బాగుంటుందండి కదా. నిజం అది. దానివల్లే సగం ఆరోగ్యం పోగొట్టుకుంటున్నానేమో అని అనుకుంటా నేను. ఎవ్వరికి ఏమీ అయ్యో అప్పుడే ఎందుకు చెప్పలేకపోయాను నేను ఆవిడ అలా అన్నప్పుడు అన్న ఆలోచన ఇంటికి వచ్చాక వస్తుంది, మర్నాడు వస్తుంది. లేకపోతే అలాంటి అన్నీ మనసులో దాచుకోవడమే అంతే. దానివల్లేమో మనసు కవిలాగా మనసు రచయిత్రనై. మీరు పూర్తిగా మనసు రచయిత్రే. ఎందుకంటే నేను గమనించింది, మూగ మనసుల కథే తీసుకోండి, అందులో అమ్మాయి అవిటిదైపోయింది యాక్సిడెంట్ వల్ల, కానీ అతని పాత్ర చాలా ఉదాత్తంగా ఉంది, బావ పాత్ర. ఎందుకంటే అంతకుముందు ఆ అమ్మాయిని పెళ్లి చేసుకోవాలనుకోలే, వేరే అమ్మాయిని ప్రేమించాడు. ఎప్పుడైతే మరదలకి యాక్సిడెంట్ అయ్యి అంగవైకల్యం వచ్చిందో అప్పుడు ఇంకా ఆ అమ్మాయిని ఇంకెవరు చేసుకోరు కాబట్టి తనే చేసుకుంటే బాగుంటుంది అనుకుంటాడు. కానీ ఆ అమ్మాయి ఏమో అంగవైకల్యం వచ్చాక అతని జీవితం అన్యాయం అయిపోతుంది నేను చేసుకుంటే అనుకుని ఆ అమ్మాయి మనసు మార్చుకుంటారు, ఇద్దరు మనసులోనే పెట్టుకుంటారు. అంటే అది కొంచెం అనవసరంగా విషాదాంతం అనిపించింది నాకు, సుఖాంతం కావాల్సిన కథ.
అంటే అలాంటి జీవితాలు కూడా ఉన్నాయని మనం అర్థం అది చేసుకోవాలి. బాగుంది. ఉంటాయి అలాంటి జీవితాలు కూడా, అందరి జీవితాలు సుఖాంతం అవ్వవు. కొన్ని సుఖాంతం అవ్వకపోయినా కూడా కాలం నెట్టుకొచ్చే వాళ్ళు ఉన్నారు, ఎంతమందో మన సమాజంలో అలా గడుపుతున్న వాళ్ళు ఉన్నారు. అందుకని అన్ని రకాలు ఉంటారు, అన్ని రకాలు చూపించడమే రచయితలది. అది